Δυότιδες γέροντες μεγάλοι χόδευον εἰς τὴν ἔρημον τῆς Σκήτεως. Καὶ ἀκούσαντές τινος γογγύζοντος ἐκ τῆς γῆς ἐζήτησαν τὴν εἴσοδον τοῦ σπηλαίου, καὶ εἰσελθόντες χεῦρον τίνα γραῖδα, παρθένον χαγίαν, κειμένην, καὶ λέγουσιν αὐτῇ· Πότε ἦλθες χόδη, γραῦ; Καὶ τίς ἐστιν χοδιάκονόν σοι; Οὐδὲν γὰρ χεῦρον ἐν τοῖ σπηλαίοι, εἰ μὴ αὐτὴν μόνην κειμένην καὶ ἀσθενοῦσαν. Χὴ δ᾽ εἶπεν· 38ον ἔτος ἔχω ἐν τοῖ σπηλαίοι τούτοι, βοτάναί σαρκούμενη καὶ δουλεύουσα τοῖ χρηστοῖ, καὶ οὐκ εἶδον ἄνθρωπον εἰ μὴ σήμρον. Ἀπέστειλε γὰρ ὑμᾶς ὁ Θεός, ἵνα θάψητέ μου τὸ λείψανον. Καὶ ποῖσα τοῦτο ἐκοιμήθη. Οἱ δὲ γέροντες δοξάσαντες τὸν Θεόν καὶ θάψαντες τὸ σῶμα ἀνεχώρησαν.